กราบสบายดีพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คนเนาะ ทั้งไทยและก็ลาว ทั้งภายในต่างประเทศ มามื้อนี้ก็สิมา บ่าวพรสิได้มาเกี่ยวข้าว เกี่ยวข้าวหน้าทางพี่น้อง หน้าแคมทางพี่น้อง ทางพี้และทางไปบ้านโพนผางกับบ้านข่อยนี่แหละ บ้านโคกพี่น้อง ทางหนูเห็นได้ นี่สิได้มาเกี่ยวข้าว ว่ามาลุ้นมาชมนำกันว่าสิได้คนงานจักคนพี่น้อง มาเบิ่งเด้อพี่น้องเด้อ ถ้าได้ยินเสียงตาดๆ ดีดๆ ก็เสียงลมเด้อพี่น้องเด้อ ก็ขอโทษขออภัยพี่น้อง ลมในมื้อนี้ได้เป็นลมฮี่ฮี่ นี่ เบิ่งนำกันพี่น้อง นี่หน้าตาก็สิเป็นแบบนี้บาดนี้ คนงาน ได้คนงานสามคนพี่น้อง คนงานสามคนเด้อพี่น้องเด้อ บ่ได้คนงานมื้อนี้ เบิ่งข้าวบ่าวพรนี่สุกแล้วพี่น้อง สุกแล้ว ใครสนใจมาเกี่ยวข้าวเกี่ยวน้ำก็มาเด้อพี่น้องเด้อ ช่วงนี้ช่วงบ่าวพรเปิดรับสมัครคนงานในช่วงนี้เลย มาเด้อ ใครอยู่ใกล้ๆ นะ ว่างเวียกว่างงาน มาเกี่ยวข้าวเกี่ยวน้ำซอย มันอยู่ใกล้ทางเลยพี่น้องเด้อ มีเสียงรถเสียงรางหน่อยเด้อ เสียงเครื่องปั่นกระดอกนั่นอึกทึกอยู่เดี๋ยวนี้ จักสิแนวใดเด้อพี่น้องเด้อ ไปเบิ่งไปชมนำกันและลุ้นนำกันว่า เป็นแนวใดหน้าตา คันว่ามีเสียงอึกทึกอึกท่อนก็มันยังบ่มีไมค์พี่น้อง ยังสั่งไมค์บ่ได้ช่วงนี้ ไมค์ตัวเก่ามันเพแล้วพี่น้อง มันใช้งานบ่ได้แล้ว สั่งไมค์ก็ยังสั่งเขาว่า สั่งทางออนไลน์ว่ารอภายใน 7 มื้อ 7 มื้อมันบ่ดนโพดบ่ ข้อยก็บ่อยากรอเลยเนาะ ข้อยก็อยากได้ไวๆ เด้ ถ้าข้อยสั่งข้อยต้องอยากได้ไวๆ เด้ ข้อยอยากขี้ร้าย 3 มื้อไคแน่เด้ 3 มื้อฮอด 3-4 มื้อก็อดได้อยู่ อันนี้เพื่อเฮาอยากมา เพราะว่าเฮาใช้งานอยู่คู่มื้อนะ ลงช่องลงหยังคู่มื้อพี่น้องเอ้ย บ่มีไมค์เลยเสียงมันจักแนวใดพี่น้องเอ้ย เสียงมันสิบ่ม่วนเด้อบัดนี้เด้อ เอา สิได้จบคลิปไว้เพียงส่ำนี้เด้อพี่น้องเด้อ บัดนี้ก็สิได้จบคลิปแล้วพี่น้องเอ้ย เพียงไว้ส่ำเท่านี้เด้อพี่น้อง ถ้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อ